가끔 변하지 않는 것들이 있어. 억만장자여도 이건 살 수 없어. 지나가면 우리는 잡을 수 없어. 어느새 서른이 가까워지고 있어. 시간아 멈춰 딱 거기에 멈춰 봐. 너는 왜 뭘 어쩔까 기만 하는 걸까. 시간아 멈춰 딱 거기에 멈춰 봐. 너는 왜 뭘 어쩔까 기만 하는 걸까. Yeah, 다이나믹 듀오 이집 go back throwback 잠시 그때를 go back 으쓱으쓱했지 다들 알아볼 때 돈다발도 처음 쥐어봤지 손에 동네 친구들과 매일 밤 소맥 버릇처럼 계산할 때 다들 나만 보네. 오토바이 팔고 자동차를 타니 좋은데 카톡값 빨리고 가 빌리면 또 빌리거나 세금도 못 내. 누군 얼마를 번대더라 무슨 차를 뽑았더라 걔는 돈을 모아 집을 샀다던데 그 집값이 몇 배를 뛰었다고 하네. 행복하길 바래 질투간에 내 방식대로 올라가고 싶어. 선배들의 특색 짬이라는 함정은 더럽게 넓고 깊어. 오르기도 벅찬데 친구라도 놈들은 다시간에 일 붙잡네. 변하지 않은 것들이 있어. 억만장자여도 이건 살 수 없어. 지나가면 우리는 잡을 수 없어. Yeah. 어느새 서른이 가까워지고 있어. 시간아 멈춰 딱 거기에 멈춰 봐. 너는 왜 뭘 어쩔까 기만 하는 걸까. 시간아 멈춰 딱 거기에 멈춰 봐. 너는 왜 뭘 어쩔까 기만 하는 걸까. 현실을 살아보니 warzone 고장 내 손에 쥐어진 건 닥종. 탄산 없이는 안 넘어가 바풀이 돈은 내가 내니까 고기는 네가 구워줘. 위에선 퍽치고 아래선 툭 치니 탁 트인 집 대신 넓어진 이마 평수. 좀 더 살기로 왜 여기 편